청소년 헌신 예배를 통해서 저는 오늘 많은 회개를 했습니다. 今日この中高等部献身礼拝を通して私は多くのことを今日悔い改めました。 일주일에 무슨 일 있어도 중고등부를 내가 학교를 가야 되겠구나. 1週間の間私は何があってもその中高校へ行かないといけない。 정말 그루터기를 찾아야 되겠구나. そして切り株を探さないといけない。 우리 그루터기들의 그 깊은 지금 내면 속에서 진리를 찾고 있는데 나는 지금 교회에서만 있구나. 切り株たちが深い内面の中から真理を求めて探しているのに私はこの教会の中でいるんじゃないか。 앞으로 우리 청년들 대학부들은 다 중고등부 현장으로 들어가기를 축복합니다. これから青年部大学部の皆さんは中高等部の現場に入ることを願います。 청소년이 십몇만이 그렇게 자살을 했다라는 말은 우리의 책임입니다. 青少年が十何人も十何万人も自殺をするということは私たちの責任です。 100명도 아닌 10만 명이 넘었다라는 말은 어마어마한 숫자를 말하는 겁니다. 100人でもなく何十万人が死んだということはものすごい数字です。 오늘 우리 그루터기들은 우리 어른들한테 고발을 했어요. で今日この切り株たちは大人たちに告発しました。 당신들이 알 수 없는 고민을 우리는 가지고 있다고. で皆さんがよく分かっていない悩みを私たちがしていると。 성적이 우리에게 짐이 되고 있다고. 成績が私たちの荷物になっていると。 엄마 아빠가 우리의 너무나 나의 영혼을 짓누르고 있다고 고발하고 있어요. 自分の父親母親が自分たちを抑えているということを今日告発しました。 그래서 우리들은 꿈도 잃어버린 채 지금 방황하며 자살을 생각하고 있다고 고발했어요. それで私たちは今夢を失ってさまよって自殺をしているということを教えてくれました。 이 청소년들의 고발을 통해서 우리는 가슴에 무엇을 느껴야 되는지 우리 한번 깊이 생각하고 갱신합시다. 今日この青少年たちが私たちに何を話しているのか深く考えて更新しないといけません。 오늘 청소년들은 우리 그루터기들은 오늘 여러분의 선배 김 목사 모델이 있으니까 제 말만 잘 들으면 틀림없이 저처럼 성공하는 목사가 돼요. で今日青少年の皆さんは切り株の皆さんはこの福音をもって成功した私というモデルがいるので私の話をよく聞いて従ってくれば間違いなく成功す 여러분은 ると思います。 서울특별시 강남구 서초동 송파구에서 태어났지요. 皆さんはソウル特別市ソンパグソチョドンで生まれたんですね。 저는 무주구천동에서 태어났어요. 私はムジュグチョン道というところで生まれました。 그런데도 저는 자살하지 않고 여기까지 왔어요. それでも私は自殺せずにここまで来ました。 그리고 그 촌 구석에서 강남 한복판에서 지금 세계복음화 한다고 소리 지르고 있어요. そして私はその田舎から来たものなんですが、このソウルの강남中心で世界福音化をしていると叫んでいます。 그럼 제가 서울대 출신이냐? 하버드 출신도 아니에요. だとして私がソウル大出身、ハーバード大学の出身ですが、そう 대학도 で 못 はないん 나온 ですね。 사람이에요. 大学も卒業してないんです。 근데 서울 대한복판에서 지금 전 세계를 향하여 치유 사역을 하고 있어요. しかしこのソウルの真ん中で世界福音化に向かって癒しの刺激をしています。 저는 가정 형편도 너무너무나 어려워서 백정집에 팔려갔던 사람이었어요. で私の家庭はとても貧しくてその屠殺屋に売られたんですね。 그리고 6남매 형제 중에 제가 어마어마하게 상처를 많이 받으면서 자라났어요. そして兄弟は6人でとても幼い頃から記事をたくさん受けました。 그리고 우리 어머님의 그 가문을 통해서 엄청난 어둠의 세력을 보았어요. そして私の母親の家系からものすごい暗闇の勢力を見ました。 그리고 우리 아버지의 그 어마어마하게 배운 실력도 상관없이 무능과 무기력으로 주저앉아 있는 모습을 저는 보았어요. そして私の父親はたくさん何か学びをした方なんですが、それでも無能無気力で崩れていることを見ました。 온 가족이 힘을 합쳐서 우리 형 하나를 도와줘서 살렸는데도 우리 형은 우리 형제들을 다 버리고 부모도 버렸어요.
私の全家族は力を合わせて長男だけをみんなこう進めて助けていたんですが、それでも私たちの長男っていうのはみんな家庭を捨てました。 제 마음속에는 분노만 가득했고 알 수 없는 혈기가 어마어마하게 내 몸을 장악하고 있었어요. そして私の中のこの心、体っていうのは怒りで血気でいっぱいになっていました。 세상에서 펼쳐놓은 책들을 읽어봤는데 이 세상에 그 어떤 누구도 독불 장군이 없었다라는 거예요. でこの世の中有名な本も全部読んでみたんですが、一人で何かできたっていう本を見たことがないんです。 사람들이 역사 앞에 영웅이라고 하는데 그들은 다 망했어요. 人々が英雄だとみんな何人かいている人がいるんですが、その人々はみんな結局滅びたんです。 그러면 도대체 이 세상에 누가 독불 장군이냐? であれば誰がこの世の中で一番ですか？ 성경 안에만 있었어요. 聖書の中にのみ書いてありました。 그래서 무슨 일이 있어도 성경 안에 있는 독불 장군들은 이걸 잘했어요. 임마누엘. 聖書の中ののけ者たちはこの一つだけができま 이 した。 안에서 엄청난 비전을 발견했어요. この中でビジョンを見つけました。 그렇다면 우리 예수사랑교회 렘넌트들이 성경 안에 있는 비밀을 찾아내면 우리 렘넌트가 세계를 정복하고도 남는다. イエスサラン教会のレムナントの皆さんがこの聖書の中にある秘密を見つけるなら、この世の中を征服することができます。 그래서 저는 그 어려운 환경 속에서도 아무것도 없는 배경 속에서도 私はその難しい何もなかった背景の中でも 내 주위를 이렇게 돌아보도 나를 도와줄 수 있는 사람이 단 한 명도 없었어요. 私の周りを見ても私を助けてくれそうな人が一人もいなかったんです。 세상이 나를 도와주질 않았어요. そして世の中も私を助けてくれなかったんです。 그러면 나는 어떻게 해야 될 で 것인가? あれば私は何をどうすればいいのか、 그 진리를 찾았어요. その真理を見つけました。 근데 세상의 책에서는 진리를 찾지 못했어요. 探したのですが、本でも探すことができなかったんです。 성경에서 그 진리를 찾았어요. 聖書の中でこの真理を見つけました。 그래서 아무리 연약하고 아무리 배우질 못해도 성경 속에 있는 진리를 찾는 자 앞에는 모든 만민이 무릎을 꿇게 되는 것이다. いくら弱くても力がない人であっても、この聖書の中でお救いを見つけたものの前に世の中の人々はみんな防ぐことになります。 지난날의 모든 상처라든가 지난날의 어떤 여러분 컴플렉스 이런 것들에 시달릴 필요가 없다라는 걸 알게 됐어요. ひれ伏すことになるんですね。世の中に何か弱さを持ってコンプレックスを持っていても苦しむ必要がないということが分かりました。 과거로 인하여 수치심과 부끄러움을 느낄 필요가 없어요. 自分の格好、何か羞恥心があることで恥ずかしく思う必要がないんです。 약점 때문에 괴로워할 필요가 없어요. 自分の弱点を持って苦しむ必要がありません。 성경 안에 있는 진리를 찾은 자가 결국은 세상의 독불 장군이 되는 것이다. 聖書の中の真理を見つけた人だけがのけ者にされる人となります。 오늘 여러분 창세기 37장 1절부터 11절이 요셉이 성경 안에 독불 장군이었잖아요. 創世記37章1節から11節、ヨセフがこの聖書の中ののけ者にされたもの 창세기 でした。 41장 38절에 기록되어 있어요. 創世記41章38節に書いてあります。 창세기 3장 15절에 충만한 자는 그 누구도 어떤 권력자도 이 사람을 이길 수 없다. 創世記3章15節に満たされているものは、この世の中のどんな権力を持っている人であってもこの人に勝つことができません。 애굽의 바로 황제가 노예 출신인 요셉 앞에 무릎을 꿇잖아요. エジプトの総理であった王がこのヨセフの前にひざまずきました。 하나님의 신에 감동된 자는 그 누구도 이길 수 없다. 神様の御霊に感動された者はこの世の中誰も勝つことができません。 요셉은 초등학교도 안 나온 사람이에요. ヨセフは小学校も卒業していない人でした。 근데 똑똑한 형들을 능히 이길 수 있는
하나님의 힘을 가졌다 이 말이에요. しかし頭のいい兄貴たちを勝つことができる神様の力を持っていました。 여러분, 요셉의 형들은 요셉을 향하여 온갖 짓을 다 해도 그냥 비웃었어요. ヨセフはヨセフの兄貴たちがヨセフにいろんなことをしたとしてもただ笑っていました。 창세기 3장에 갇혀 있는 자들은 아무것도 아니다. 漱石三書にとらわれているものは大したものではない。 창세기 3장 속에 갇혀 있는 자를 이기는 길은 창세기 3장 15절 언약으로 충만한 자 앞에는 무릎을 꿇는다. 漱石三書にとらわれているものに勝てる道は漱石三書15節契約に満たされているものに勝つことがで 그 きます。 언약이 비전으로 연결시킨 사람 앞에는 그 누구도 방해자도 무너질 방해자가 절대 우리 앞에 설 수가 없다. その契約を持っている者がビジョンにそれがつながると誰一人その人を止めることができません。 그 비전이 꿈으로 진보되어지는 사람들 앞에는 결단코 그를 해칠 수 없다. そのビジョンが夢として進歩された人は誰一人その人に害を与える人がいません。 그 꿈이 오늘이라는 일 속에 집어넣으면 막을 자 없다. その夢を今日という一日に日に入れた人は誰も止めることができません。 그 오늘의 일 속에서 실제로 실천하면 세상을 정복한다. その今日の日に実践する人はこの世の中を征服することになります。 성경 안에 있는 독불 장군들이 다 이랬어요. 聖書の中にのけ者にされた者たちがみんなこうしました。 그게 요셉이요. それがヨセフです。 그게 모세 80이 됐는데도 달랐어요. それが80歳から始めたモーセでした。 그게 사무엘이요. それがサムエル 그게 です。 다윗이요. それがダニエルです。 그게 엘리사요. それがエリシャです。 그게 바로 다니엘이에요. それがダニエルです。 그게 바로 이사야요. それがイザヤです。 그게 바로 초대교회예요. それが初代教会の生徒たち 초대교회 です。 속에 마가다락방이에요. 初代教会の中、マルコの屋上の間です。 아무도 막을 자가 없어요. 誰も止めることができませんでした。 그래서 오늘 여러분은 무슨 일이 있어도 하나님의 힘을 가지세요. ですから皆さん何があっても神様の力を持ってください。 성경은 창세기 3장 15절을 가진 자를 쓰셔요. 聖書は漱石3章15節を持っているものを用いるんです。 아무리 하나님 앞에서 신앙생활을 잘해도 창세기 3장 15절이 없었던 가인은 망했어요. いくら神様の御前で信仰生活ができたとしても漱石3章15節を持っていなかったカインは崩れました。 하나님을 섬기는 에덴 교회가 에덴 교회 아담 교회가 교회 안에서 신앙생활했던 가인이 살인자로 바뀌었어요. 神様を仕えていったエデンの教会、アダムの教会に通っていったカインは漱石3章15節がなかったことで人殺しになりました。 하나님을 경배하고 하나님 앞에 제사한 아벨은 돌에 맞아 죽었어요. 神様を敬拝し、神様に礼拝を捧げていたアベルは石に打たれて死んだんです。 그래서 그 죽음으로 돌에 맞을 때 그 울부짖음의 피 소리가 하늘에 닿았다고 돼 있어요. アベルが死んだ時、石に打たれてその血の塗られているその声が天にまで届いたんです。 그러나 창세기 3장 15절 여자의 후손 메시아 그리스도를 가진 하나님의 사람들은 거부가 되었습니다. しかし漱石3章15節、神様の力を持っている神様の人々は金持ちになりました。 그게 4명의 족장이에요. それが4人の族長です。 아브라함. アブラハム、 창세기 13장 18절 漱石13章18節、 단을 쌓고 여호와의 이름을 불렀더라. 祭壇を築いて主の皆を呼びました。 간단해요. 簡単です。 예. 여러분이 그리스도 이름을 부르면 부를수록 여러분에게는 하나님의 축복이 시작되는 거예요. 皆さんがキリストの皆を呼べば呼ぶほど神様からの祝福が始まります。 인간은 하나님을 떠나 죄 가운데 빠져 사망 권세 잡은 사탄에 의하여 영이 죽었기 때문에 먼저 여러분의 영을 살려야 되는 것입니다. 人間は神様から離れて
霊が死んで罪に陥ることになったので、先に霊を生かすことを祝福します。 이때 아브라함으로부터 어떤 비밀을 받게 됐어요. 이삭이라는 사람이. イサクはアブラハムからどういう奥義をもらいましたか。 창세기 22장 17절 19절을 받았잖아요. 創世記22章17節から19節をもらいました。 자기가 번제로 드릴 뻔했잖아요. 自分が生贄として捧げられることになったそうですね。 그런데 자신의 번제가 수양이라는 걸 알게 됐어요. しかし自分が生贄として捧げるところだったんですが、羊が現れ 창세기 ました。 3장 15절. 創世記3章15節。 보라 세상 죄를 지고 가는 하나님의 어린 양 수양. 見よ、この世の罪を追っていく神様の子羊。 우리 대신 십자가에 죽을 메시아 그리스도를 수천 년 전에 들여다봤어요. 私たちの代わりに死んでくださる神の御子イエス・キリストを数千年前から見ました。 그래서 자기 대신 수양이 죽는다는 것을 보고 중동 지역에서 양만 보면 예수는 그리스도. で、自分の代わりに死んでくれたオスの羊を見つけるたびにいつもイエスはキリストを浮かびました。 내 대신 십자가라는 죽음을 통하여 나를 구원하실 메시아 그리스도 그 이름은 나의 여호와 하나님이 되신다. 私の代わりに十字架上で死んでくださる主は私の王の王である。 그래서 여러분 이삭은 그때부터 아브라함에게 뭐라고 말합니까? イサクはその時からアブラハムにどういうふうに言いました 이삭의 아버지가 어떤 축복을 받습니까? 이삭 때문에. イサクのためにイサクの父親はどういう祝福を受けましたか。 네 후손이 네 자식이 이제부터는 대적에게 빼앗겼던 것들을 되찾는 자가 된 것이다. あなたの子孫がこれからは敵に囚われたものを勝ち取ることになる。 이제는 이삭 네 아들이 드디어 이 세상 대적의 문을 취하리라. これからはあなたの息子イサクがこの世の敵の門を勝ち取ることになる。 그래서 예수사랑교회는 창세기 3장 15절 메시아 그리스도로 1인칭하고 있기 때문에 예수사랑교회 다니는 그루트기들은 이삭과 같은 축복이 시작됐습니다. このイエスサラン教会は創世記3章15節をもって一人称しているので、このイエスサラン教会に通っているキリスト株の皆さんはこの祝福を受けることになります。 여러분의 목사가 여기에 모델이에요. 皆さんの牧師がこのことのモデルです。 그래서 이제 여러분들은 목사님이 알려주는 대로만 따라하면 돼요. ですから皆さんはこの牧師が教える通りについ 그래서 てくれば 오늘 いいんです。 공부를 못해도 ですから今日勉 반에서 強ができな 꼴찌해도 くても 괜찮아요. このクラスで 은사가 最後でも大 공부가 丈夫 아니라 です。 그래. 賜物が勉強ではないから大丈夫です。 하나님은 각자 은사를 주셔요. 神様は人それぞれ賜物を与えてくださいます。 독일에 있는 고등학교 출신들이 서울대 출신 미국 아니 일본 도쿄 일본의 그 유명한 와세대대 거기를 이겼대요. ドイツの高校生がその韓国のソウル大また早稲田大学生たちに勝ったそうです。 그러면 독일에 있는 고등학교 출신들을 왜 서울대 출신들과 와세대 출신들이 못 이겼을까? どうしてドイツの高校生たちにソウル大の学生やまた早稲田大学の学生たちが勝てなかったんですか。 그들은 어려서부터 전문성을 찾아갔어요. 彼らは幼い頃から専門性を見つけました。 그런데 서울대나 와세대 출신들은 어려서부터 전문성을 꿈을 꾸고 그쪽으로 간 게 아니라 공부를 잘해서 그냥 서울대만 간 거예요. で韓国や日本の大学生たちは勉強ができたからその大学にいたわけであって、夢があったから専門性を見つけたからその 그러면 学校 전 にいたわけではありま 세계에 せんでした。 노벨상을 많이 받은 유대인들을 왜 사람들이 못 이길까요? また全世界的にノーベル賞を一番多く受けたユダヤ人たちをどうして人々が勝てないんですか。 아주 어려서부터 엄마 아빠가 그 아이를 들여다보고 놀아요. 幼い頃からその両親はその子供を見て一緒に遊んであげるんです。 책을 읽어주고 놀아요. 本を読んであげながら共に遊ぶんです。 그리고 그 책에 있는
그 지역을 여행도 해요. そしてその本になんか出てある地域を共に旅行したりします。 그리고 회당에 들어가서 예배를 하고 독서를 하면서 교역자와 포럼을 해요. そして本を読んでまた街道に入って教育者たちと一緒にフォーラムをします。 그래서 자기가 다니는 그 교회 교역자와 부모와 그 아이의 친구들과 더불어 포럼을 해요. それでその子は自分が通っている教会の教育者やまた自分の親そして友達と共にフォーラムをします。 그래서 그 아이의 성향, 성격, 체질 이런 걸 다 보고 それでその子の性格、性向、体質を全部見て 방향을 정해줘요. 方向を決めてあげるんです。 그래서 그들이 14살에서부터 16세 정도만 되면 이 방향으로 계속 연구하고 그때부터 책을 더 이제 그 관련된 책들을 읽기 시작해요. で彼らは14歳、16歳頃になった時から方向を決めてくれてでその方向へ研究したりまたそれに関する本を読んだりします。 그리고 그 분야의 최고 1인자들을 찾아다녀요. そしてまたその分野専門家のところに訪ねていきます。 그래서 돈을 모아서 그들이 대학 정도 갈 정도 되면 돈이 자그마치 얼마가 생기냐면 1억이 생겨요. それで彼らが大学に行けるような年になるとそのできるお金というのが韓国の1億ウォンです。 그들은 청소년 때 어려서부터 용돈을 받으면 50%를 쓰고 50%를 저축하면서 헌금하고 관리를 해요. で彼らはそのお小遣いを子供の時から受けると 50% はこう貯蓄して 50% の中で何か献金したり使ったりする 그리고 そうです。 성년식을 할 때에는 돈들을 서로 가족들이 걷어서 이 아이가 대학에 들어갈 때는 1억 정도를 가지고 시작하게 해요. そして成人になる時に成人式の時にはその親がまたお金をいくらくれて大学に行く時はもうすでに手元に1億ウォンぐらいを持っているそうです。 유대인들은 직장을 잡으려고 하지 않아요. でそれでユダヤ人たちは何か職業を持とうとしないんです。 자기 나름대로 전공했던 것들을 산업으로 시작하게 하는 거예요. で自分が専攻していたことを産業を開くことになるんです。 그래서 유대인을 못 이기는 거예요. ですからユダヤ人に勝つことができないんです。 우리나라 대한민국 대학생은 학교 들어가는 날부터 돈이 없어. で韓国の学生っていうのは学校に入る時からお金がなくなるんです。ゼロウォンです。 그래서 알바해서 살아야 돼. それでアルバイトをするしかないんです。 얘네들은 돈 1억을 가지고 생산성이 있는 곳에다가 투자해서 그 이상의 배를 벌어버려. ユダヤ人たちはその1億ウォンを持って何か生産性のあるところに投資してまたお金を儲けたりする 그리고 んです。 남들이 생각하지 않는 걸 생각해서 최고의 사람들이 되는 거예요. そして他人が考えないことを考えて最高の人になるんです。 창세기 3장 15절을 집중하면 皆さんが創世記 세상을 3章 보는 15 집중력이 節 생겨요. 皆さんが創世記3章15節に集中すれば世の中を見る集中力が生まれるんです。 왜? どうしてですか？ 창세기 3장이 있기 때문에 창세기 3장 15절을 집중해야 되잖아요. 創世記3章があるために創世記3章15節を集中しなければなりません。 너는 하나님처럼 될 것이라는 그놈이 지금 여러분으로 살게 만들잖아요. あなたは神のようになる。そのように騙すそのものが皆さんを引っ張っていくんです。 나로 살면 내가 죽는 거예요. それで自分で生きることにするんですが、そうすると死にま 왜냐하면 す。 내 몸에 이미 살인자가 원죄로 인하여 들어와 있기 때문에. なぜかというと、私の体の中に人殺しが現在によって入っているからです。 내가 자살을 안 하면 다른 사람을 미치게 만드는 거야. それで自分が自殺しなければ他人を殺すことにするんです。 다른 사람을 죽게 만드는 거야. 他人を狂わせるんです。 내가 안 미치면 다른 사람을 미치게 하는 거야. 自分が狂わなければ他人を狂わせることになるん 이게 です。 창세기 3장이에요. これが創世記3章です。 그래서 빨리 나를 바꿔야 돼. ですから早く私を変えないといけません。 창세기 3장 15절 여자의 후손 메시아 그리스도 이름을 가지고 먼저 나의 주인을 바꿔라.
漱石3章15節、女の孫となるメシアキリストの名をもってまず私の主人を 정말 変えなさ 여러분 い。 요한복음 8장 44절을 하나님이 직접 오셔서 인간을 진단해 놓았어요. ヨハネ8章44節、神様がこの世に来られて直接人間を診断してくださいました。 도무지 왜 창세기 3장 15절을 못 알아듣느냐? どうして漱石3章15節を理解することができないの 못 か。 알아듣게 하는 놈이 있기 때문에 못 알아듣는다. 聞き取ることができないようにさせるやつがいる。 그래서 그걸 요한복음 8장 43절을 이야기하는 거예요. それがヨハネ8章43節です。 창세기 3장은 이렇게 지금 진보되어져서 사실적으로 인간을 완벽하게 장악했다. 漱石3章はこのように進歩されて完璧にこのように人間を掌握している。 그래서 나로 살면 내가 죽든지 다른 사람을 죽이든지 それで私で生きれば自分が死ぬか他人を殺すことになるかです。 아니면 내가 미치든지 내 자식을 어떻게 해요? 미치게 하든지 もしくは自分が狂ってしまうか、もしくは自分の子供他人を殺すか狂わせる 이런 か、 운명을 안고 여러분이 태어난 거예요. このような運命を持ったまま生まれたんです。皆さ 그래서 んが 이 운명이 여러분을 끌고 가는 거예요. それでこの運命が皆さんを引っ張っていきます。 자기를 사랑하고 돈을 사랑하고 自分を愛し、お金を愛し、 배반하고 교만하게 만드는 거예요. 裏切って狂慢になります。 그래서 여러분 몸뚱아리 하나를 사랑하면 사랑하는 만큼 여러분은 고통이 오는 거예요. 自分の体を愛せば愛する分苦しみが来るんです。 그래서 이 고통을 면해보려고 내 피림 속에 들어가 있는 거예요. この苦しみから免れようと思ってネフィリムの中に入るんです。 종교로 여러분이 옷을 입어버리는 거예요. 皆さんが宗教の服を着ることになるんです。 이렇게. このように。 아니면 예수님 도와주세요. 예수님 좀 살려주세요. 이런 걸로. もしくはイエス様助けてくださいと祈るんです。 그래서 막 여호와여, 오 주여 막, 오 하나님 그러면 애가 옆에서 미친년 그래요. それで主よ、お神様よと祈っていたら隣にいた子供がダメなやつと言うんです。 광명한 천사로 자기를 가장하고 집에서 이상한 행동을 하니까. 光の天使のように自分を装って家の中ではおかしいことをするんです。 집에서는 미쳐 있는데 교회 와서는 천사처럼 하고 앉아 있어. 家の中には何か狂っている人のように見えるんですが、教会では何か天使のようにいるんです。 디스코텍에서는 이 남자 저 남자 다 눈독을 들이고 지가 다 차지하려고 그렇게 하더니 교회 와서는 오 하나님, 오 주여, 오 주여 막 이상한 거예요 이거. でクラブに行ったらこの男あの男全部何か見て付き合おうとするのに、教会に来ては何かすごい聖なる人のようにいるんです。 자꾸만 여러 가지 삼중 생활을 사는 거예요. いろんな三重生活をしています。 네. 네피림, ネフィリム 종교. 、宗教。 그래서 사람이 시집 가고 장가 가고 먹고 마시고 집 짓고 땅 사고 이러는 거예요. それで人が結婚してお嫁さんになって家を建って何かを買ったりするんです。 종교만 그러는 거예요. 종교만. 宗教だけがそうなるんです。 그래서 먹고 마시고 집 짓고 땅 샀는 사람들을 향하여 개보다도 못한 인간이라고 그러잖아. それで飲んで食べて家を建てて土地を買う者に獣よりもできないものだと言います。 정말 여러분 오늘부터 여러분은 개보다는 나은 자들이 되기를 축복합니다. で皆さんは犬よりは何か獣よりは優れたものになることを祝福します。 여러분의 자녀들이 엄마를 오늘 고발해 놨잖아요. 皆さんの子供が今日自分の親を告発しました。 여러분의 자녀들이 선생님을 고발했잖아요. 皆さんの子供が先生のことを告発しました。 여러분의 자녀들이 이 세상 사회를 고발해 皆 놨잖아요. さんの子供がこの社会を告発しました。 그러면 찔림이라도 있어야 될 거 아니에요. であれば何かこう刺されることはあるはずじゃないですか。 회개라도 해야 되지. 悔い改めをしないといけないじゃないですか。 미안하다고라도 해야 悪 되잖아요. いと思わないといけないじゃないですか。 근데 그런 말 안 하잖아요. なのにそう言わないんですね。 그게 네피림이에요. それがネフィリムです。 회개할 줄 모르는 네피림. 悔い改めることができないネフィリム。 예. 종교는 회개만 할 줄 알지. 회개라고 하는데 그건 본 회개가 아니에요. 宗教は悔い改めをすると言っているんですが、それは本当の悔い改めで 바로 はありません。 네피림에서 창세기 3장 15절로 바뀌어져야 돼요. ネフィリムのところから漱石3章15節へ変わらなければなりません。 그러니 이 네피림이
무엇을 만들어냅니까? このネフィリムが何を作り出すんですか。 바벨탑을 만들어내는 バ 거예요. ベルの塔を建てるんです。 거짓된 성공, 偽りの成功、 장망성, 앞으로 장차 망할 성을 만들어내는 거예요. 滅びる城を建てるんです。 거짓 성공 속에 자신의 이름을 내는 거예요. 偽りの成功に自分の名前を表すんです。 독불 장군도 아니면서 독불 장군인 것처럼 바벨탑을 쌓아놓고 一人で全部できることもできないのにできたことのようにバベルの塔を建てるんです。 우리나라 전직 대통령들 다 감옥에 갔다라는 것 기억해요. この韓国の元大統領みんな刑務所に入ったということを覚えてください。 잘 알아야 돼 이거. よく知らなければなりません。これを 네. 대통령 안 돼도 행복해지는 방법 하나 있어. 大統領にならなくても幸せになれる道があります。 여러분이 70억 인구를 보고 저들을 내가 살리기 위하여 하나님이 나를 쓰신다. 皆さんが70億の人口を見て彼らを生かすために神様が私を用いてくださる。 아무리 배경이 없어도 괜찮아요. いくら皆さんに背景はなくてもいいんです。 하나님 떠난 원죄, 神様から離れた現在、 악령으로 죽은 사탄의 노예로 인생을 살게 만드는 네피림, 悪霊によって人生を生きるようにさせるネフィリム、 거짓 성공으로 바로 이 틀 속에 갇히게 만든 사탄을 이길 수 있는 그리스도만 있으면 되는 것입니다. 偽りのサタン、偽りの成功、サタンにとらわれるその枠に入れさせる暗い力を勝てる精霊、力だけやればいいんです。 여러분 그리스도 임마누엘이라는 말은 그리스도를 말하는 거예요. インマヌエルということはキリストのことを話してい 그래서 ます。 그리스도가 여러분들과 함께 있어야 하나님이 여러분의 배경이 되어 주시는 거예요. キリストが皆さんと共におられてこそキリストが皆さんの背景になります。 그래서 지혜가 없는 자는 꾸짖지 아니하는 살아계신 하나님 그리스도 이름으로 구하라. ですから知恵のない者は叱らない生きておられるキリストに求めなさい。 그리하면 하나님의 지혜를 여러분에게 충만케 주시는 そ 것입니다. うすると神様の知恵を皆さんに与えてくださいます。 요셉이 여러분 하나님의 신에 충만하니까 어떻게 됐어요? ヨセフが神様の御霊に満たされたらどうなったんですか。 창세기 45장 1절서부터 6절에 지난 날의 모든 과거를 축복의 발판으로 바꿔버리잖아요. 創世記45章1節から6節、先日のすべての過ぎた過去を祝福にしました。 내가 애굽으로 팔려간 것은 형들이 팔은 것이 아니라 하나님이 앞서 애굽 땅을 구원하시려고 나를 보내신 것이다. 兄貴たちが私をエジプトに歌わけではなく、神様がこのエジプトを生かすために前もって私をここに送ってくださったことであります。 그래서 창세기 3장 15절을 가진 자는 어떤 경우에도 여러분은 살아남습니다. それで創世記3章15節を持っている者はどんな状況が来ても皆さんは生き残ることになり 그래서 ます。 창세기 3장 15절로 세 가지만 없어요. 創世記3章15節を持ってこの3つだけをなくしてください。 어떤 상황 속에서도 이 함정에서 빠져나와야 돼요. どんなことがあってもこの罠から出てこなければなりません。 반드시 이 올무에서 벗어나야 돼요. この必ずこの罠から 이 出てこなければなりま 성공이라는 せん。 틀 속에서 벗어나야 돼요. この成功っていう枠から出てこなければなりません。 그런데 세상 사람들은 이 함정에 다 빠지게 만드는 거예요. しかしこの世の中の人々はこの罠に穴に陥るようにさせるんです。 세상의 지식은 이 올무에 갇히게 만드는 거예요. この世の中の知識はこの罠にとらわれることにさせます。 세상에 성공해야 된다는 그 틀 속에 여러분을 완벽하게 무너뜨리는 거예요. 世の中で成功しないといけないというその完璧なる枠から皆さんを苦しませるんです。 여기서 벗어나는 길이 메시아 그리스도밖에 없습니다. ここから抜け出る道がメシアキリストだけです。 그래서 아무리 잘못된 가정에서 태어나도 무식해도 괜찮다니까. ですからいくら背景が悪くても何も持っていなくても大丈夫です。 여러분이 과거에 약점, 실수 많은 것 때문에 시달릴 필요가 없다니까. 皆さんの過去の弱点や何か間違ったことをたくさんしたとしても大丈夫です。 예수는 イエスはキリス 이렇게 ト。 고백했는데도 실수해도 또 괜찮아. このように告白してからまた過ちを犯したとしても大丈夫です。 마태복음 16장 16절을 고백했던 베드로를 하나님이 끝까지 추적해서 사용하셨습니다. マタイ16章16節を告白したペテロを
イエス様は最後まで行って連れてきてくださいました。 그리스도를 고백하고 그리스도의 이름을 가지고 싸우는 자가 실수해도 하나님은 그 사람을 절대 포기하지 않습니다. キリストを告白してキリストの皆を呼ぶ者は、戦う者は、その者が何か過ちをしたとしても神様は絶対にその人を諦めないんです。 그 사람 쓰실 시간표가 되면 하나님이 붙잡아 놓고 묻습니다. 神様がその人が用いられるその時刻表になったら、その人に聞きます。 네가 나를 사랑하느냐? あなたは私を愛するのか。 도망가는 놈 붙잡으다가 너 조반 먹으라 와서 逃げている者のところに行って朝ごはんを食べなさいと。 결국은 조반 먹으라는 그 음성 앞에는 어떤 놈도 막을 자가 없어요. で朝食を食べなさいと 배고픈데 뭐. いう話に勝ってる人はいないんですね。お腹空いているから。 여러분 산악과 땀 먹으라는 데는 여러분 예수 하나님의 눈치도 안 보고 먹어버려요. 善と悪の汁味を取って食べる時にはイエス様の目を気にせずに取って食べ 어느 るんで 날 す。 여러분이 먹을 것이 없거들랑 그분을 생각하세요. ある日皆さんに食べ物がなくなった時にその方を思い出してください。 여러분이 그렇게 애쓰고 수고하고 노력하고 최선을 다했는데도 밤이 맞도록 고기 한 마리 잡은 것이 없거들랑 그분 앞에 서세요. 皆さんが夜中いくら頑張って夜明けて魚を取ろうとしても一匹の取ることができなかったなら、その方の前に立ってください。 네가 나를 사랑하느냐? あなたは私を愛するのか。 피로서적이고 에로서적인 사랑이 아니라니까. これは何かピロス、エロスのような愛ではありませ 그분은 ん。 그 질문을 하는 게 아니에요. その方はそのような質問を投げることではなかったんです。 내가 널 위하여 십자가에 달린 네가 나를 사랑하느냐? あなたのために十字架につけられた私をあなたを愛するのか。 너의 기구한 그 운명의 저주를 내가 네 대신 담당한 것을 아느냐? あなたの数奇な運命を私が十字架につけられて解決したことを知っているのか。 영광의 보좌를 버리고 낮고 천한 몸으로 이 땅에 와서 너를 구원하려고 십자가 짊어진 나를 아느냐? あなたを救うために栄光の御座を捨てて低くてみすぼらしい姿として来た私のことをあなたは知っているのか。 죽은 자 가운데서 널 위하여 부활한 나를 네가 아느냐? 死者の中からあなたのためによみがえった私のことをあなたは知っているのか。 그렇다면 너는 이제부터 나를 따라와라. であればこれからあなたは私についてきなさい。 그거 알면 이제는 여러분에게 성령이 임하는 것입니다. これを皆さんが知っていれば皆さんに聖霊様が望まれたことになります。 그래서 간단해하라니까. 아브라함의 아들 오늘 이야기 잠시 하고 마칠게요. でアブラハムのイサクのことを少し話をしてから終わりします。 이삭. イサク、 아버지로부터 언약을 체험한 이삭. 父親から契約を体験したイサクです。 이삭이 받은 축복이 뭐예요? イサクが受けた祝福は何ですか。 창세기 26장 10절서부터 성경엔 잘 나와 있잖아. 22절에. 創世記26章10節から22節。 자, 그가 수양 대신 내세신 이삭이라는 자기 영혼 대신 수양을 알게 됐어요. イサクは自分の代わりに捧げることになったオスの羊のことを知ることになりました。 모리아산에서 자기가 죽여야 되는 그 절박한 순간에 수양이 죽잖아요. モリア山で自分が死ぬしかないそのところでオスの羊が現れたんです 수양이 ね。 번제로 하나님께 드리잖아요. 자기 대신. それで自分の代わりにオスの羊を持って生贄を捧げることになりました。 창세기 3장 15절 여자의 배를 빌려서 이 땅에 하나님의 아들로 오신 그 수양. 女の孫となるメシアキリスト、創世記3章15節として来られるその方。 창세기 3장 15절을 가지고 드디어 신분과 권세를 발견해 버리잖아요. 創世記3章15節をもって身分と権威を見つけることになります。 우리는 하나님의 자녀. 私たちは神の子供。 모든 문제 마귀야 가라. すべての問題は終わり、悪魔は去っていけ、権威です。 누가 헛소리 잡소리 개소리 해도 이삭은 여기에 충만했어요. 誰かがたわごとつまらない言葉を言ってもイサクはここに充満していました。身分権威。 완전 내 운명이 바뀌는 비밀.
完全に私の運命が変わる奥義です。 내 삶이 바뀌는 비밀, 私の人生、生活が変わる奥義、 세상을 이기는 비밀, 世に勝つ奥義、 세상 임금 마귀를 멸할 수 있는 권세, 世の王悪魔を打ち滅ぼす権威、 내 안에 그리스도를 담으면 その私の中にキリストを止めれば 나를 지배하고 있었던 사탄의 일을 꺾을 수 있다. 私を支配していたサタンを縛り上げることができます。 그래서 수양만 보면 그리스도, それでいつもオスの羊を見るたびにイエスはキリスト、 수양만 보면 비전, オスの羊を見るたびにビジョ 수양만 ン、 보면 꿈, 羊を見るたびに夢、 수양만 보면 하나님의 일, 羊を見たら神様の仕 수양만 事、 보면 실천. 羊を見たら神様の実践、 이게 늘 나온 거예요. これがいつも出ました。 대학도 못 나온 이삭이. 大学を卒業もすることができなかったイサクが、 나는 여러분들 절대 대학 가라 소리 해본 적이 없어. 私は皆さんに大学に行きなさいということを大一学가서言もしたことな 뭐 い。 할 건데? 大学行って何をするんですか？ 어? 그런다고 목사님 자꾸 대학 목사님 그러면 안 돼요. 그 가시나 지금 그러지 않아도 대학 안 가려고 작정한 지지배예요. いや、僕先生、そういうこと言わないでください。私の子供も大学に行きたくないと言っているんですから。 여러분, 皆さん、 요즘은 80 먹은 사람이 대학 가서 공부하는 게 훨씬 더 잘해. で最近は80歳の老人が大学に行って勉強した方がもっと熱心にします。 우리 유순이 박사 얼마 전에 받았어. で私の妻は最近博士を 논문만 取りま 쓰면 した。 된대 이제. 論文だけ 저 書け 나이 ば終わ 때 りです。 써야 논문도 잘 통과가 돼. あの年に書いてこそ論文をパスすることもできるんです。 지금 해봐야 진짜 쎄 빠진다. 쎄 빠져. で今舌ってもう大変です。 쎄 빠지가 일본 말로 뭐예요? 舌が取られるような。 시달린다. 시달린다. 여러분, 한 번만 여러분이 신분과 권세를 한 번 여러분이 다스려 보세요. 皆さんが一度だけ身分と権威を収めてみてください。 그래야면 축복의 증거가 와요. そうすると祝福の証拠が来ます。 왜냐하면 언약이 하나님의 말씀이 살았고 운동력이 있다라는 걸 느껴요. なぜかというと契約、神様の御言葉が生きて力があること 이 を感じます。 언약이 나를 살리기 위한 복음으로 왔다라는 걸 여러분이 알게 돼요. この契約が私を生かすための福音として来たということが分かるように 이 なります。 복음이 결국은 세상을 정복할 수 있는 경제임을 알게 돼요. この福音が世の中を征服できる経済であることを悟ります。 그래서 대학을 못 나오도 먹고 사는 데는 지장이 없다. ですから大学でなくても食べて生きることに支障はありません。 복음은 세상을 경제를 흑암 경제를 되찾는 것이기 때문에 福音は世の中の暗闇の経済を取り戻すことですから。 그래서 저는 세상 것을 아무것도 가지지 않았으나 다 가지고 있는 자예요. ですから私は世の中のものを一切持っていないんですが、すべてのことを持っているものです。 저는 전 세계를 다닐 수 있는 전용 비행기가 있어요. 私は全世界へ行くことができる私の専用の飛行機があります。 제가 이번에 이제 9월 달에 AUC 강의 가는데 벌써 대한항공에서요. 대기하고 있어. で今年9月にAUC 大学へ行くことになっていますが、大韓空港の飛行機がすでに待っています。 이번에도 아프리카 가는데 완벽하게 전세기들이 쫙 깔려 있어. で今回アフリカに行ってくる時にも 우리기다리고있더라니까 私たちを待っていたんですね、飛行機が。 난 패스포드만 주니까 오케이. ただパスポートを与えただけで OK でした。 네. 내가 그거 가지고 그거 관리하려고 생각해봐. もし私がその飛行機を持って管理しようとしたら、 복음 운동 할 수 있겠어? この福音の運動はできないと 지금 思うん 이런 ですね。 메시지 할 수 있겠어? 今このようにメッセージもできないと 그거 思いま 내가 す。 짊어지고 있어봐. その飛行機を私が背負っていると考 얼마나 えてみてくださ 무겁겠어 い 그 。どれほど重いんですか。 여러분 호텔을 여러분의 이름으로 왜 가지고 있어? 세금만 내지. 皆さんどうしてホテルを皆さんの名義で持っているんですか。税金を払うだけ 명품 です。 호텔들을 왜 여러분이 사용 못해요? 여러분의 것인데. 一流のホテルをどうして使えないんですか。 들어가서 皆さんのもの 자면 じゃないですか。 하나님이 그 위에 3배로 1000배로 주셔. ただ入って泊まればその3倍1000倍として 식당이 祝 왜 福してください 있어? ます。どうして食堂がありますか。 왜 있어? どうしてあります 사 か。 먹으라고. 行って買って食べなさいということで。 아니 한 번은 우리 목사님이
갓길이 영화관을 갔다. でこの前、 영화관을 가는데 입구에서 그 교회 성도를 만났어. 牧師先生同士で映画館へ行ったんですが、行った時にある生徒に会いました。 계속 시달리는 거야. でその会ったということで苦しんでいました。牧師 아니 先生が 목사가 영화관 가는데 왜 시달려? 牧師先生が映画館に行った 나는 と 우리 いうこ 성도 となのにど 만났으면 うして 네가 苦しむんです 꼈구나 か。 그랬어. もし私がうちの教会の生徒に会ったならチケットを買ってくれと言ったと思うんですね。 네. 그 정도가 안 되고 있다니까. でそれもできないっているということなんです。 왜 그러냐? どうしてですか。 언약이 없어서 그래. 契約がないからです。 그 언약은 살아서 내 몸에 복음으로 왔다라는 걸 몰라. その契約が生きて私の体の中に来たということがわからないんです。 하나님이 내게 주신 그 복음을 내 몸에서 누리면 경제는 온다. 神様がくださったその福音を私の体で味わっていれば経済の門を開かれます。 여러분 경제가 와야 치유가 되는 거예요. 皆さん経済が来てこそ癒されるんです。 여러분 그런데 먼저 복음을 누려야 경제는 온다니까. しかし先に福音を味わってこそ経済が来ます。 땅 끝까지 이르러 너는 내 증거 있는 증인이 되리라 하시니라. 地の果てに至るまであなたは私の証拠なる証人になります。 복음은 내 인생의 모든 문제 해결자 그리스도입니다. 福音は私の人生すべての問題の解決者であります。 하나님이 그리스도를 통하여 과거, 현재, 미래의 모든 문제를 다 해결해 놓으셨습니다. 神様がキリストを通して過去、現在、未来すべての問題を解決してくださいました。 나를 하나님이 쓰시겠다고 약속한 비밀은 사람을 살리라고 내가 태어나게 된 것입니다. 神様が私に与えてくださった契約は、神様は私が世の中の人々を生かすために用いてくださいます。 그 초대교회 갈릴리 출신들이 배경도 없고 겁쟁이들이 거지들이 이거 하나 깨달았는데 경제를 장악했다니까. 初代教会のガリラヤ出身の人々は背景もなくでお金もなかったんですが、彼らがこのローマを征服しました。 자, 経済指導を 베드로의 取りました 이력서. ペテロの履歴書、 초등학교 중퇴. 小学校も卒業できなかったんです。 또 뭐예요? 갈릴리 출신. またガリラヤ出身です。 배 버리고 예수님 따라다닌 놈. で自分の船を捨ててイエス様に従 그리고 っていきま 예수님을 し 세 た。 번씩이나 부인하고 저주한 놈. そしてイエス様を3回も否定して呪ったんです。 저 혼자 도망가지 않고 다른 사람까지 합류하여서 같이 따라 도망가게 한 놈. また自分一人戻るんじゃなくて 죄 二人と 명이 連れ 어마어마해 て戻りました。罪とその罪名は多いです。 근데 하나님은 그 실수를 그에게 희망으로 바꿔줬어요. しかし神様は彼の過ちを希望として変え 그 てくださいました。 하나님이 복음입니다. その神様が福音です。 그래서 우리는 그 하나님이 우리에게 복음을 주었기 때문에 다 괜찮다니까. でその神様が私たちに福音をくださったので私たちは大丈夫です。 오늘 여러분 그래서 성경은 잘 보라니까요. この聖書をよく見てみてください。 리브가 リブが 이삭의 어머니 리브가 イサクの母親です。 응? 맞냐? 이삭의 아내가 누구야? 그러면 아브라함의 부인은 누구야? リブガはイサクの妻です。 나보다 훨씬 성경도 잘 알아. で皆さん私よりもっと聖書のこと詳 근데 しいですね 나는 。 오직 그리스도 하나만 1인칭해. しかし私はただキリストだけを 여러분은 一人 누가 称してい 엄마고 ます。 누가 며느리인지도 다 분발해. 皆さんは誰が母親なのか妻なのか 어찌됐든 知っておられるんですね。 이 리브가는 결국은 그 남편이 가지고 있는 언약 하나 때문에 고통이 없었어요. このリブガは自分の旦那が持っていた福音のために苦しみがなかったん 문제될 で 일이 す。 없다니까. 問題になることがありません。 그 다음에 이 리브가는 드디어 어떤 가정을 만들어냈느냐면 깨끗한 가정을 ま 만들었어요. たこのリブガはとても清い家庭を作りました。 이렇게 언약 가진 사람에게 동참되어지면 모든 문제가 해결된다니까. このように契約を持っている人と共にすることになったらものすごい祝福となります。 그래서 여러분이 가져야 할 힘이라는 게 있어야 돼요. で皆さんが持つべき力があります。 어떤 힘을 가져야 どうい 되느냐? う力ですか？ 원수들과 싸우지 않고 이기는 힘. 敵と戦わずに勝つ力です。 오늘 여러분 분쟁을 일으키는 자들을 자꾸 피하고
무슨 일이 있어도 사람 관계 속에서 여러분이 승리하세요. 皆さん紛争を引き起こすもののところから避けて何がでも人間関係に勝利してください。 여러분이 살고 있는 흑암은 그리스도 예수의 권세로 그냥 꺾인다니까. 皆さんが生きている中のこの世の中の暗闇はキリストの権威で打ち破られるんです。 그러나 진짜 사단을 꺾는 비밀이 뭐냐? でここで本当にサタンを打ち勝てるお方は何 사람 ですか？ 관계 속에서 승리하면 사탄은 꺾여버려요. 人との関係の中で勝利したら本当にサタンが打ち叩かれるんです。 그럼 결국은 이해하거나 배려심이 없이 바로 어떻게 요셉은 그의 형들을 이겼느냐? どういうふうにすればどういうふうにしてヨセフは自分の兄貴たちを理解して配慮したんですか？ 그들을 꺾어버렸잖아요. 彼らを勝ったんですね。彼らに 그들을 총리가 돼가지고 총리의 권세를 요셉이 가지고 있으니까 잡아 죽여야 되잖아요. 이제 요셉의 형들을. でヨセフは総理の権威があったので自分の兄貴たちを殺すこともできたんです。 원수들을 사람을 제하지 않잖아. しかし人を敵を制御しなかったんです。 사람들에게 복수하지 않잖아. 人々に何か返さな 그들을 かったんですね 이기잖아요. 。そして勝ちました。 하나님의 말씀으로. 神様の御言葉を持っ 하나님의 て 계획으로. 神様の計画で 형들이요. 근심하지 말고 한탄하지 말고 두려워하지 말라. 兄貴たちを嘆かないで心配しないでください。 형들이 나를 애굽 땅에 노예로 파는 것은 형들의 계획이 아니었습니다. 兄貴たちが私をエジプトに奴隷として売った理由は神様の計画によることでした。 이미 하나님이 나에게 말씀으로 계획을 주셨습니다. すでに神様が御言葉としてその計画を教えてくださいました。 이렇게 이래야 인정을 받고 거기에서 왕권이 세워지는 거예요. このようにしてこそ認められてそこで王権が生じるんです。 우리 랩런트 중에 앞으로 대통령이 나올 거니까 대통령 되면 지난 그 대통령들 잘못된 거 잡아다가 죽이지 말고 皆さんの中から必ず大統領が出ると思うので、大統 목사님한테 領になった 물어봐 ら 그런 때는 元 내가 大統領のことを殺さな 그럼 いで 내가 박근혜 私に 다 聞いてくだ 데리다가 さい。 박근혜 이리 와봐라 그러면 そ 돼. して私が一人一人パクネさんを 너 呼 예수 ぶと思い 믿으면 ま 우리 す。 저 제자는 100% 수용이야 알았지? 그러면 예수 믿을 거 아니야. あなたがイエス様を信じるとうちの弟子は許してくれるよと言ったら 100% 信じるんですね。 요셉의 형들한테 그러잖아요. ヨセフの兄貴たちにこう言いました。 하나님이 애굽 땅에 생명을 살리기 위한 구원 계획이 있어서 나를 앞서 애굽 땅에 보냈습니다. 神様がエジプトを生かすための救いの計画があったので神様が前もって私をこのエジプトに送ってくださいました。 전직 대통령인 당신을 내가 죽일 수 있으나 元大統領であるあなたを私は殺すことができます 내가 が 전번에 대통령이 될 수 있었는데 당신이 부정부패를 통해서 나를 떨어뜨리게 만들었어. 너는 죽어야 돼. 이렇게 안 해야 돼. 私が去年から大統領になれたんですがあなたの邪魔で何か不正をしたことで私ができなかったんですね。それで殺すこともで 대통령을 きるんです 불러다 が 놓고 그 참모들 다 불러놓고 でその元大統領とその関係する人々みんな呼んで 그 당시에 여러분들이 한 것이 불법을 저지른 것이 여러분들이 하고 싶어서 한 게 아니다. その当時あなた方が起こしたその不正というのはあなた方がやりたくて起こしたものではありません。 하나님이 촛불 운동을 통해서 나를 대통령으로 세우려고 그랬다. 神様がろうそくの運動を通して私を大統領として立たせてくださいました。 다 하나님의 마음 갖기를 축복합니다. みんな神様の心のようになることを祝福します。 예수 그리스도를 다 믿으십시오. 皆さんイエス様を信じ 그리고 てくだ 저를 さい。 도우십시오. そして私を助けてください。 그리고 이 민족을 위하여 세계를 향하여 나아갑시다. そしてこの民族のために世界に進み出ましょう。 이런 만일 대통령이 나왔다. 그게 우리 교회인 거야. もしこのような大統領が出たならそれが我が教会だと思います。 그러면 그들이 너무 많이 와서 또 여러분은 앉을 자리가 없잖아. であればまたその人々たくさん来ることになるので皆さん座る場所がなくなると思うんです 지금 ね。 문재인 대통령도 우리 교회에 오고 싶어 하는데 내가 못 오게 해. で今ムン大統領もうちの教会に来たいと思うんですが私が防いでいます。 왜냐면 그분이 오면 그 참모들 막 경호원들 다 오면 여러분
지금 여러분 여기는 여러분 못 앉아 여기. で実際に文大統領が来ようとしたらその歓迎する人々もみんな来ないといけないので皆さん座れないと思うんですね。 안 올 때 예배 똑바로 잘 드려. まだ来ない時に礼 온 拝をちゃ 다음에 んと 드리고 捧 싶어서 げてくださ 쫓아오지 い。 말고. みんな来て 그때는 から 앉을 자리가 捧げようと 없어서 頑張らない 여러분 で。 인정도 안 해. 그때. その時は席もなくて皆さん認められないようになると思います。 하나님의 힘을 가져야 되는 게 구원이에요. 神様の力を持つことが救いです。 창세기 3장 15절을 가지고 그리스도를 영접하게 되면 틀림없이 여러분은 구원받아요. 創世記3章15節をもってイエス・キリストを受け入れるなら皆さんは救われます。 여기에 머무르지 마세요. しかしここでとどまらないでください。 우리에게는 넓은 장소 세 개가 우리에게 펼쳐져 있어요. 私たちには広い場所が広まっています。 그래서 르호봇이라고 했어요. それでルホボットがあります。 네, 바로 일곱 샘과 일곱 샘이 넓게 펼쳐져 있다라는 거예요. 7つの泉が広く広まっています。 이미 우리는 샘의 근원을 가진 하나님의 힘을 가진 자라 이 말이에요. 私たちはその生贄を持っている神様の力を 이미 持っているも 우리는 のです。 세계를 복음화할 수 있는 하나님의 힘을 가진 자들이에요. すでに私たちは世界福音化ができる神様の力を持っているものです。 그래서 바로 르호봇이라고 이야기한 거예요. でルホボットと言います。 넓은 장소, 広い場所という意 샘의 味で 근원을 す。 갖게 됐다. 泉の根源を見つけました。 이삭의 샘을 빼앗으면 어떻게 했죠? イサクが泉を取られたらどうしたんですか？ 오, 땡큐, 땡큐 가져가. ありがとう、持って行きなさいと 그리고는 言い 또 ま 다른 した。 길로 35km를 で 걸어갔어. 他の方向へ35 그래서 キロ歩きます。 하나님이 성령에 인도하시니까 で聖霊様が導いてく 여기를 ださる 파라 から、 그랬는데 우와 또 그 샘보다 더 멋있는 물이 나와. でここを掘りなさいと言われて掘ったら、 뺏으러 さっき持って 왔어. いったものよりもっと 오, 大きな 땡큐. ものが出ました。 또 でまた取るため 35km를 に 걸어갔어. 誰かが取るんですね。またそれを上げてまた行きます 이스라엘이 이렇게 우리처럼 생겼는데 여기서부터 여기까지 다 샘만 팠어. でイスラエルがこのような形なんですが、この先からこの先まで全部泉を掘りました。 7개를 7つを掘りました。 35km씩 달려가면서 35キロずつ 한 번은 막 移動しながら。 57km짜리도 있어. で 1回は50キロぐらい離れているところもあります。 우리는 세상을 이길 수 있는 구원받은 자에게 하나님의 힘이 들어 있어요. この世に勝てる救われた者には神様の力が入ってあります。 근데 구원받은 자가 찌질하고 쫀쫀하고 쟁쟁거리고 있는 거예요. なのに救われた者が縮まってつぶやいているわけです。 뱀 대가리만 밟으면 굉장한 힘이 올 텐데 蛇の頭さえ踏み砕けるならものすごい 그냥 力が来る 구원받아 のに 놓고 주저앉아 있단 た 말이에요. だ救われたままで座り込んでいます。 그러니까 빼앗기고 여러분 걸 가져가려고 그러는 で 거죠. すから囚われてまた皆さんのものを取ろうとするん 그러나 です。 여러분이 세계를 향하여 나아가면 しかし皆さんが世界に向かって進み出 그 れば、 세계를 향하여 하나님은 넓은 장소를 펼쳐서 여러분에게 샘의 근원이 일어나도록 주시는 것입니다. 神様は皆さんをその広い場所を導いてくださり、その泉の根源を見つけるようにしてくださいます。 그래 우리 랩런트들은 막 뭐 저기 불어 독일어 이런 거 막 다 하면 돼. 그냥 대학은 가지 말아도. そしてレムナントの皆さんは何かフランス語、ドイツ語全部学んでください。 아멘. 大学院行かなくてもいいんで 대학 す。 가는 것보다 오히려 나는 언어 하는 게 좋다. 그럼 그게 은사야 은사. で大学行くより私はこの言語を学ぶ方がいいと思えばそれが賜物です。 여기 선배 언니 하버드 안 나왔어. この先輩、ハーバード大学行ったことないんです。 그런데 하나님의 말씀을 지금 어떻게 해요? 하버드 나왔지 참. 아 미안해. 하버드 나왔어. 영적 하버드. 霊的なハーバードです。 하버드가 나는 좋은지 내가 제일 먼저 하버드부터 갔잖아. で私は先にハーバード大学へ行ったことがあるんですね。 아니 무슨 나는 하버드가 서울대보다 어마어마하게 큰 줄 알고 하버드를 찾았는데 자꾸 여기가 하버드래. でソウル大学より大きいと思ったら、빵 どこに 모자 ハーバード 모자 大 하나 学 쓴 がある 사람 のかと思った 이 ら、ここがハーバード大学だということでした。 그리고 학교도 조그만해 그냥. で実際に学校も大学も大きくなかったんですね。 도서관이 훨씬 더 나아. でその大学より図書館の方がマシでした。 예수사랑교회는 여기는 하버드보다 더 멋있어. またこのイスラム教会はハーバー 몰라서 ド大学よりもっ 가보라니까 と 진짜. かっこいいんです。行ったことないんですね。行ってみたらわかると思いま 그냥 す。 분위기가 하버드지. ただ雰囲気がハーバードだけで、
아무것도 없어. 애들이 다 何もないんです。みんななんかおかしくなってこういうふうに歩き回っているんです。 아니 볼펜으로 이렇게 하고 있는 놈도 있어요. でボールペンを持ってこのようにしている人もいます。 그 김유순 좋아했던 썬 그 남자, 그지? なんか私の妻についていたある学生もいるんですね。こういうふうにしていました。 내가 막 의처증기가 와가지고 죽을 뻔했어 나. なんか疑いの病がその時私に来て大変なことがあり 외국만 ました。 나가면 외국 사람들이 나를 안 바라보고 유순이 바라본다. で外国に出れば外国人は私のことに好かれるんじゃなくて私の妻のところ 한국에서는 につ 절대 いてきま 유순이를 す。 바라보는 사람이 없어. 나를 바라보지. で韓国に来たらみんな私のことを見るんですが、 뭐 하려고 그랬어? 그래서 에베네셀 하나님이라는 それでエベネゼル神様、 바로 우리에게 이렇게 엄청난 하나님의 역사를 이루어 가신다. 神様がこのようにものすごい神様の働きを成し遂げてくださいま 그래서 す。 계속 양보하고 뭐요? 다툼을 피하고 움직였더니 더욱더 번성하고 그 땅을 더욱 많이 차지하는 축복이 왔잖아. でイサクはこのいじみを全部譲ったら、そしてその紛争するところ、戦いをそのところから免れたら、もっと反省されてもっと多くの土地を持つことになりました。 블레셋 왕 아비멜렉이 찾아오잖아. ペリシテの王アビメレクが訪ねてきます。 여러분 앞에 皆さんの前に 요셉 앞에 누가 나타나요? 애굽의 황제가 나타나죠. ヨセフの前にエジプトの皇帝が現れます。 어느 날 우리 예수사랑교회 그루트기들은 이렇게 적들의 왕들이 여러분을 찾으러 와요. ある日、キリカボの皆さんの前にはこのように敵の国の王が来ることになります。 그리스도의 충만한 자가 되기를 예수 그리스도 이름으로 축복합니다. キリストに10万になるものとなるようにイエスキリストに名をもって祝福します。 26장 28절에 26章25節8節 여호와께서 너와 함께 계심을 나는 분명히 보았다. 主があなたと共にいることを私は明確に見た。 계약을 맺자. 契約を結びます。 여러분들에게 계약을 맺자로 전 세계 기업들이 온다니까. 皆さんと契約を結ぼうと全世界から来ることになります。 그뿐 아닙니다. それだけではありません。 26장 33절을 들여다보세요. 26章33節 뭐라고 돼 있어요? 何と書いてありますか？ 잃어버린 우물을 다시 찾아 우리는 부엘세불이라 이름을 지었더라. 失ったその泉を取り戻すことになってブエセブルっていう名前をつけました。 신분 권세를 누리고 있으면 모든 땅을 차지한다. 身分権威を味わっていればすべての土地を治めることになります。 예, 7개의 우물을 우리가 이제는 차지했다. 7つの井戸を支配することになりました。治めることになったんです。 하나님이 일으키신 역사적 사건이 바로 여기에 있는 거예요. 神様が起こした歴史的な事件がここにあります。 힘을 가져야 돼요. 力を持たなければなりません。 이삭처럼 언제나 자녀된 신분 권세를 누려야 돼요. イサクのようにいつでも子供である身分権威を味わわなければなりません。 그래서 렘넌트들은 이것만 잘하면 돼요. レムナントの皆さんはこれだけをよくすればいいんです。 경제 습관. 経済習慣、 무슨 일이 있어도 경제 습관을 가져야 돼요. 何があっても経済習慣を持たなければなりません。 인간은 돈을 사랑하기 때문에 경제 습관을 가져야 돼요. 人間はお金を愛するのでこの経済習慣を持つ必要があります。 네. 50%는 여러분 자신을 위하여 알아서 써요. 皆さんのその持っているお金の 50% は皆さんのために使っ 근데 てください。 50%를 가지고 어떻게 할 것인지. しかし残りの 50% を持ってどういうふうに何をするの 여러분이 か。 하나님 앞에서 계획안을 짜보세요. 皆さんが神様の御前で計画案を組んでみてください。 그러면 전략도 나오고 어떻게 수입을 낼 것인가까지도 나와요. そうすると戦略も生まれてどういうふうにして収入を生ませるのかも出るん 어떻게 です。 나는 미래를 저축하면서 준비할 것인가. どのようにして私は未来を貯蓄しながら準備するのか。 어디다가 생산적인 곳에 내가 어떻게 투자할 것인가. 生産性のあるところに私がどういうふうにして投資するのか。 미래를 놓고 나는 어떤 헌금을 할 것인가. 未来を置いて私はどういう献金をするのか。
그러면 여기에 모든 답이 다 있어요. そうするとここに全ての答えが入ってあります。 돈 때문에 공부하는 거거든요. お金のために勉強するわけなんですね。 먹고 사는 것 때문에. 食べていけることのために。 근데 먹고 사는 것을 50%만 세상을 향하여 생명 살리는 데에다가 관심을 두보세요. しかしこの 50% だけをこの世の中を生かすことのために関心を持ってみてください。 그럼 여기에서 여러분의 렘넌트들은 전문성을 가질 수밖에 없는 지혜가 와요. そうするとレムナントの皆さんはこれに対する専門性を持つための知恵が生まれるんです。 그래서 여러분의 전문성이 전문화가 되는 거예요. それで皆さんの専門性が専門家となります。 그 전문화가 세계화가 되고 その専門家が世界化になります。 그 세계화 속에 여러분이 복음화로 들어가 있는 거예요. その世界化の中に皆さんが福音化になります。 성경 속의 독불 장군들은 바로 그걸 잘한 거예요. 聖書の中ののけ者にされた者たちはそれがうまくできました。 그래서 다윗도 성전을 지을 만큼 완벽하게 준비해놨어요. それでダビデも聖殿を建てることができるほど完璧に準備できました。 다윗에게 기름 부어준 이유가 이거예요. サムエルがダビデに油を注いだ理由がこれです。 그래서 엘리야가 엘리사를 만나서 알려준 게 이거예요. エリシャがエリアに会って教えたことがこれです。 바울이 디모데에게 알려준 게 이거예요. パウロがテモテに教えたことがこれです。 오늘날 어른들은 헌금이 빠져 있어요. 今日大人の方々は献金が抜かれています。 헌금을 왜 해야 되는 이유조차도 모르고 교회를 다녀요. 献金をどうして捧げないといけないのかそれも分からずに教会に通っています。 생명을 구원하기 위하여 앞서 하나님이 전문성을 통하여 나를 성공자로 만들어 주셨나이다. 命を救うために神様がこの専門性を通して先に私を成功者として導いてくださった。 자기에게 온 모든 것들을 하나님께 영광 바치는 이 아름다운 성경 속의 독불장군. 自分に来たすべての栄光を神様に捧げる聖書の中での人物たち。 세상 사람들의 독불장군은 이 경제 습관을 못 들여서 망하는 거예요. 世の中ののけ者にされた者はこの経済習慣を持つことができなくて滅びます。 우리 예수사랑 렘넌트들은 이번 헌신 예배를 통하여 꿈이 생기고 비전이 생기고 반드시 실천할 일들이 일어나기를 축복합니다. その教会のこの中高等部の皆さんはこの献身礼拝を通して夢、ビジョン、実践ができるように祝福します。 살아계신 하나님, 生きておられる神様、 임마누엘의 삶 속에 비전을 갖게 하시니 너무나 감사합니다. インマヌエルの生活の中でビジョンを持たせてくださり感謝します。 그리스도의 날까지 우리 렘넌트들에게 조금씩 자꾸만 완성되어져 가는 것을 저들이 볼 수 있도록 영안을 열어 주옵시고 キリストの日までレムナントたちが少しずつ完成されていくことができるように行くことがもう見ることができる霊的な目を開いてください。 그리스도 예수의 날까지 예수님을 날마다 보는 눈을 열어 주옵시고 キリストイエスの日までキリストを毎日見ることができる目を許してください。 인생에 찾아오는 고난을 보고 좌절하거나 낙심하거나 염려하지 않고 승리가 있음을 오늘 발견하게 하옵소서. 人生に来る苦難のことで問題のことで挫折することではなくキリストを持っていれば勝利があることを見ることができるようにしてください。 우리의 배경은 하늘의 시민권임을 잊지 않게 하옵시고 私たちの背景は天の市民権であることを忘れないようにしてください。 천국 보좌의 축복이 지금 우리 안에 그리스도로 이루어져 가고 있음을 실감하는 자 되게 하옵시며 天国御座の祝福がキリストによって成し遂げられていることを実感するものにならせてください。 내게 능력 주시는 자 안에서 나는 무엇이든지 할 수 있다라는 절대적 믿음 속에서 私に力を与えてくださる中で私は何でもできるっていうその信仰の中で 하나님의 아들 예수 그리스도를 날마다 고백하는 자 되게 하옵소서. 神の御子イエス・キリストを毎日告白できるものにならせてください。 하나님께로부터 받은 축복, 자녀된 신분 권세를
인생 살아가는 여정 속에 잃어버리지 않게 하옵시며 神様からいただいた祝福である子供である身分権威をこの世で忘れないようにしてくださり 사람과 자신과 세상과 사탄과 싸우지 않고도 이기는 힘이 우리 안에 있음을 인정하고 人とサタンと世の中と戦わずに勝てる力が私たちにあることを信じて 샘의 근원을 잊지 않게 하옵시며 泉の根源を忘れないようにしてくださり 그 샘의 근원을 누리고 있으면 불신자들도 우리 앞에 계약을 맺으러 온다라는 사실을 저들 가슴에 담게 하여 주옵소서. 泉の根源を逃さないでいれば敵の人々も契約を結ぼうと私たちのところに来るということを忘れないようにしてください。 그래서 경제를 아는 하나님의 사람들이 되어 それで経済を知る神様の人々となり 전략 속에 그 수입을 가지고 어떻게 무엇을 위하여 쓰어야 되는가를 참으로 깨닫는 자 되게 하옵소서. 戦略の中で何をどのように使えばいいのかを知るものにならせてください。 그래서 저들 때문에 참으로 이 세상 문화권이 개혁되어지게 하옵시고 それで彼らのためにこの世の中の文化圏が改革されるようにし 종교가 てくださり 개혁되어지게 하옵시고 宗教が改革されるようにしてください。 인생들이 개혁되어지게 人 하옵소서. 生らが改革されるようにしてください。 예수 그리스도의 이름으로 イエス 기도합니다. キリストの皆をもってお祈りいたします。 아멘.